สวัสดีทุกคน มื้อนี้เนาะ สวัสดี มื้อนี้เฮาสิไปหาผู้สาวอันปากซองเนาะ ปากซอง ปากซอง แล้วก็สิรีวิวระหว่างการเดินทางเนาะ ทางปากซอง ทางแต่ปากเซหาปากซองมันสิเป็นจั่งใดเนาะ สิไปหาผู้สาว ไปถ่าย MV เพลง ถ่าย MV เพลงใหม่เนาะ เพลงหยัง เบิด โอกาส โอเคเนาะ เบิดโอกาส เอาไว้ว่าเจอกันอยู่ อยู่ปากซอง ปากซองเนาะ ตอนนี้เฮากะมากดเงินเนาะ เพื่อสิเดินทางไปปากซอง ตอนนี้เฮากำลังใส่น้ำมันเนาะ อยู่ ปตท. ทางไปปากซองเนาะ เลยรถเขาหลายอยู่ ตอนนี้ก็เดินทางแล้ว ไปกันต่อเลยเนาะ เว้าเรื่องเส้นทางนี่แม่นทางมาปากซองนี่ดีเด้อพี่น้อง ไผว่าประเทศลาวเส้นทางบ่ดี มาเบิ่งเอาเด้อ ทางไปปากซองนี่โคตรดีเลย สิให้เบิ่งของหลังเลย ตอนนี้เฮาก็ได้พักเนาะ เพราะว่าเป็นงานถ่ายอันนะ MV มื้อนี้กับผู้สาวปากซองแม่นได้ยกเลิกเนาะ ก็เลยว่าคิดอยู่สิเฮ็ดจั่งใดสิได้กลับ ก่อนกลับก็สิขึ้นไปเมืองปากซองเนาะ ไปหาถ่ายลิปซิงค์ แล้วก็สิไปกินข้าว มื้อนี้ถืกสาวปากซองอกหัก รู้สึกจั่งใด รู้สึกน้อยแฮงตอนนี้ เออ หักอก ลืมไป อกหักอีกแล้ว หักอก หักอก อันนั้นทีมงานบ่ว่าดอก แต่ว่าหักอกข่อยที่เจ็บ เป็นพระเอก เจ็บตั้งแต่เริ่มพุ้นนะ โอ้โห โพสต์เด้อ ผู้สาวปากซองเด้อ ฝากเด้อ ตั๋วกันก็เป็นเว้ย สิมาถ่าย MV มื้อนี้ โอ้ย ยกเลิก ยกเลิกกลางทางเลย กลางคัน สวัสดี บัดนี้เนาะ ตอนนี้เฮาก็อยู่ปากซอง มากินข้าวเนาะ เนื่องจากที่ว่าบ่ได้ถ่าย MV ก็เลยมากินข้าวอยู่เมืองปากซอง กับทีมงานสามคน ตอนนี้เฮาก็รับประทานอาหารเรียบร้อยเนาะพี่น้อง สิได้ไปหาหม่องถ่ายเพลงเนาะ โลเคชั่น สิไปลิปซิงค์บัดนี้ ไปกันเลยเนาะทุกคน ไปเบิ่งเลย มาฮอดแล้ว ฮอดโลเคชั่น หม่องที่ถ่าย MV เพลง ก็คือนี่แม่นอยู่นิวยอร์กเนาะ นี่เฮาไอเฟลเห็นบ่ อยู่สหรัฐได้นี่ นี่เลย วิวประมาณนี้เลยเนาะ หม่องถ่าย สิถ่ายไปจั่งซี้ มองๆ ไปนี่เลยเนาะ นี่วิว วิวงามบ่ทุกคน ว้าว แบบนี้เลย เดี๋ยวเฮามาเบิ่งเพิ่นประกอบเนาะ กล้อง ทำการถ่าย ทีมงานก็บ่หลายเนาะ ก็สามคนนี่แหละคือเก่า มีคะนึงนิดเนาะ ผมมหาไซ เออ ผม บ่แม่นติ ผมมาซานบ่ หมอนี่มหาไซ มหาไซ เดนบีบีเนาะ ตอนแรกก็ว่าสิมาแสดง MV แต่ว่า เปลี่ยนชุดใส่ขาสั้น เปลี่ยนมาเป็นลิปซิงค์แทน ลิปซิงค์ แกะทรงเลยไม่เคยเห็นดิ ตอนนี้แดนบีบีฮีปอมกำลังสิเปลี่ยนชุดเนาะ ไม่เคยเห็นดอก เออ ทรงขาสั้น เหมือนกัน เหมือนกันเลย สลิปก็จะขาดแน่เลย ใส่สลิป เบิ่งกันบ่ เบิ่งที่สลิป สลิปก็จะขาดแน่เลย โอ้ มีแต่ว่าให้อันตี้ซื้อให้ผู้สาวปากเซตี้ซื้อให้ โอ้ย ตาย มื้อแลงสิบอกให้เด้อ สาวปากเซเด้อ ไปอีก สาวปากเซนะ แถวอันนั้นสนามไซเด้ หมายสิอีก สลิปขาดแล้วว่าซั่น สลิปขาด อีหล่าสลิปให้ขาด ทรงก็หด ผมคิดว่าทรงก็น้อยกว่าเก่า มันหดนะ นี่เว้ย ติดบ่เข้า ว่าแต่เมืองกูพี่ ยอมาเลย อ่ะ ตอนนี้เฮาก็สิถ่ายแล้วเนาะ ขอสา เฮ็ดสัวตัวมายังถามหาโอกาส ให้ไปหาอยู่วัดพุ้นเด้อคำแพง บ่แม่นพญาอินทร์พญาแดน ที่สิให้เจ้าได้ คันให้เจ้ากลับคืน ก็ได้มาฮอดปากเซแล้วเนาะ ถือว่าแม่นภารกิจมื้อนี้แม่นบ่สำเร็จเนาะ ว่าสิได้ไปจับมือผู้สาวปากซอง สุดท้ายถืกเขาตบ ผู้สาวปากซองตัวเก่งเนาะ คลิปนี้ก็จบเพียงส่ำนี้เนาะ รอถ่า EP ต่อไป มื้ออื่นแม่นเฮาจะได้ไปถ่าย MV แต่ว่าต้องได้นัดผู้สาวใหม่อีก ผู้สาวปากซองกี่ตัว บ๊ายบาย ฝากกดไลค์ กดแชร์ กดติดตามช่องจันทพรนี่เด้อ